coming early in this morning on Saturday morning, especially on Saturday morning, it's very difficult, but you all came accepting our invitation, and we thank you all. This is the third women's retreat. We had two very successful gatherings in our church last 2 years, and I'm glad that this time you are having it here, and thank you very much for your kind hospitality, Wesley Church of South India. So I know you will have a very rewarding and blessed day. We especially, Lord, we thank you for this time together once again, and we know that you will be with us. And we pray your special blessing on the speakers and all the presenters, that it may be a rewarding day. Thank you for the organizers and all who are participating here this morning, Lord, that it will be a blessed day for everyone who are gathered here. In Jesus' name we pray. Amen. We are reassured that our loving God has been there for us every step of the way. In Jeremiah chapter 1, verse 5, we read these words: "Before I formed you in the womb, I knew you. And before you were born, I consecrated you." As a child, we hear the words of Jesus' love for children: "Let the children come to me and do not hinder them, for to such belongs the kingdom of heaven." Then finally, the promise that is made to all in the book of John, chapter 14. "Let not your hearts be troubled. Believe in God, believe also in me. In my Father's house there are many rooms. If it were not so, would I have told you that I go to prepare a place for you? And when I go to prepare a place for you, I will come again and will take you." Bible were ordinary, common, and in some cases, shockingly low caste. Yet each was made remarkable by her life-changing encounter with God. Though some of these biblical characters, we see aspects of our own personalities in their shortcomings, their struggles, blunders, and their longing to be everything that Christ wanted them to be.
Ridiculous. And then what happens? A few chapters later, the story goes on, and who's born? And his name means he laughs. Yeah. And after the birth, Sarah says, God has brought laughter for me. Everyone who hears will laugh with me. Yes, and all of us who hear this laugh, but we also pray, please, Lord, not me. Sarah was a remarkable woman, a faith-filled. It's so great to have a baby here, isn't it? Yeah, great for the mother. Sarah was remarkable. She was faithful. She was courageous. She was generous. She was a mentor for others, a trusted teacher and a guide, a woman of all time, for all time and places. So, I would say she was not fair.
gracious, merciful Father, we thank you, Lord. We thank you and we praise your holy name. You are wonderful and you have created us in this world to praise your holy name. Thank you, Father, and we fall prostrate before your presence. You are the God of omnipresent and omnipotent. Lord, we can feel that your presence is here with us. Thank you for being with us. Thank you for gathering all our sisters and who are washed in your precious blood, and they are here together to praise your holy name. As we are participating in the rest of the program, Lord, be with us and be with the speakers for the rest of the afternoon too, Lord. And be with us and guide us and protect us, and so that we can gather and we can fill our spirits with your word, and we can go into the world and we can be a witness for you. In Jesus Christ's precious name I pray. Amen. I picked a passage, Matthew 9:20. We read about women suffering from bleeding for 12 long years. The woman's touch of the hem of Jesus' garment, as the touch of faith, has scarred the whole world. This is a story of a woman in trouble and desperation, a woman with determination, a woman who received deliverance, a woman who declared what the Lord did to her, a woman whom Jesus addressed as daughter. It is her faith that made her a remarkable woman. Dear woman, in spite of all problems and situations in our lives, we need to push ourselves closer to Jesus Christ, to touch his hem, so that our lives will be transformed and made remarkable. The word of God is like a mirror. So, woman of God, follow his word till the last breath of life. Happy and lasting in gratitude, always happy in the Lord. Thank you, Pastor. Now let us hold our hands. Sorry, our government today. So let us hold one another and look to Jesus to change and transform our lives. Hallelujah. Prabhu nandu prilara, Devuni naamaniki vandanalu. మీ అందరికీ కూడా దేవుని నామంలో శుభములు తెలియజేస్తున్నాను. మరి ముఖ్యంగా మిస్సెస్ వర్మ గారు మరి నాకు ఇచ్చిన అవకాశాన్ని బట్టి కూడా తనకు కూడా ఎంతో థ్యాంక్స్. దేవుడు మనకి అనేక అవకాశాలు అనేక రీతిలో ఇస్తుంటాడు. ప్రతి అవకాశంలో కూడా దేవుని మన మహిమ పరచాలనేది మన ఉద్దేశం. కాబట్టి ఇచ్చిన టాపిక్ని బట్టి ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడు వెంటండి, మీకు వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాం నాయన. స్త్రీలుగా ప్రభా, మేమందరం ఇక్కడ కూడుకొని ప్రభా, మేము నాయన రిమార్కబుల్ ఉమెన్గా ఎట్లా ఉండాలో దేవా నీ వాక్యపు వెలుగులో దేవా అనేక మంది నాయన బైబిల్లో రాయబడిన స్త్రీలను ధ్యానిస్తూ ప్రభా ముందుకు వెళుతూ ప్రభా మమ్మల్ని మేము సిద్ధపరచుకోవడానికి సహాయం చేయండి. ప్రియ పరిశుద్ధాత్ముడు అయిన దేవా, మీరు మా మధ్య సంచారం చేసి ప్రభా మా అందరికీ వన్నెస్ని దయచేయండి ప్రభా. మరి కొద్ది నిమిషాలు మా డిస్ట్రాక్షన్స్ అన్నింటినీ తీసివేసి దేవా మీ వైపుని మేము ఫోకస్ చేసుకొని మీ మాటలు వినడానికి వచ్చాం. ఇదెంతో ప్రెషస్ టైం ప్రభా, సహాయం చేసి దీవించండి. మరి ముఖ్యంగా మాట్లాడుతున్న నాకు మీ అనాయింటింగ్ని మీకు దయచేయమని వేడుకుంటూ నాయన వింటున్న నీ బిడ్డలకు కూడా అదే అభిషేకాన్ని దయచేసి మెసేజ్ను అర్థం చేసుకునే మనసును దయచేసి నడిపించమని యేసు నామములో అడిగి వేడుకుంటున్నాం తండ్రి, ఆమేన్. ప్రభునంది ప్రియులారా, మరి మనకి ఇవ్వబడిన టాపిక్ బికమింగ్ ఏ రిమార్కబుల్ ఉమెన్ ఆఫ్ గాడ్ కదా. నేను కూడా డిక్షనరీలో చూశాను ఈ విషయంలో. ఎప్పుడు రిమార్కబుల్ అంటే నేను ఎప్పుడు అంతగా ధ్యానించలేదు. జస్ట్ రిమార్కబుల్ అంటే రిమార్కబుల్ అనుకుంటా కొన్నిసారి కదా. నేను డిక్షనరీలో చూసినప్పుడు దాంట్లో నాకు దొరికిన పదాలు వర్ది ఆఫ్ రిమార్క్ అని ఒకటి మీనింగు, అన్యూజువల్ ఒక మీనింగు, ఎక్స్ట్రాఆర్డినరీ అనేది ఇంకో మీనింగ్. దీన్ని తెలుగులో మళ్ళా చెప్పుకోవాలంటే మనం గుర్తింపదగిన లేదా విలువైన లేదా అసాధారణమైన అంటే మళ్ళా చెప్తున్నాను, గుర్తింపబడిన దైవిక స్త్రీలుగా మనం ఎలా కాగలము, లేదా విలువైన స్త్రీలుగా మనం ఎలా అవ్వగలము, లేదా అసాధారణమైన దేవుని స్త్రీలుగా మనం ఎలా మారగలం, ఈ విషయాన్ని బట్టి మనం తెలుసుకుంటాం కదా.
కాబట్టి ఇది మళ్ళా వర్తి ఆఫ్ రిమార్క్ అనే దగ్గర వర్తి దగ్గర వాల్యూ ఆర్ మెరిట్, వాల్యూ ఆర్ మెరిట్. దీని అంతా చేసి నేను ధ్యానించినప్పుడు నాకు ఎంతో హృదయంలో చాలా అనిపించింది, ప్రభా నీ దృష్టిలో సృష్టిలో మగవాళ్ళే కాకుండా ఆడవాళ్ళని కూడా మరి ఎంతో మరి ఇట్లాగా నోటీసిబుల్గా మన దేవుడు మనల్ని నోటీస్ చేస్తున్న విషయంలో మనల్ని చాలా విలువైన వారుగా దేవుడు ఎంచినందుకు దేవుని నేను ఎంతగానో స్తుతించాను. అయితే ప్రియులారా, మనం అసాధారణమైన స్త్రీలుగా దేవుని యొక్క స్త్రీలుగా దైవికమైన స్త్రీలుగా మనం మారాలంటే ఫైనల్ అథారిటీ మనకి వర్డ్ ఆఫ్ గాడ్ కదండి. చూడండి, కోపం కలిగిన వాళ్ళని మనం ఏమంటాం? కోపిష్టి అంటాం కదండి. గర్వం కలిగిన వాళ్ళు ఏమంటాం? మనం గర్విష్టి అంటాం. అట్లాగే రిమార్కబుల్ ఉమెన్ ఆఫ్ గాడ్గా మనం కావాలంటే సమ్ రిమార్కబుల్ క్వాలిటీస్, గాడ్లీ క్వాలిటీస్ బైబిల్లో ఉన్నాయి కదండి. ఫస్ట్ మనం బైబిల్ వాక్యంతోనే మనం దాన్ని ధ్యానించాలి. కాబట్టి వాక్యం చూసుకుందాం ప్రియులారా. టైటస్ తీతు 2:2 అక్కడక్కడే చదివి వినిపిస్తాను, ఎందుకంటే నాకు ఇవ్వబడిన సమయం మరి తక్కువ ఉంది కాబట్టి. తీతు 2:2 చూసుకుందాం, నేను చదువుతాను, దయచేసి చూడండి. వృద్ధులు మితానుభవం గలవారును, మాన్యులను, స్వస్థ బుద్ధి గలవారును, విశ్వాసం, ప్రేమ, సహనములయందు లోపము లేనివారై ఉండవలెను. ప్రియులారా, విశ్వాస ప్రేమ సహనములయందు లోపము లేనివారు అనేది అండర్లైన్ చేసుకోవచ్చు మనం బైబిల్లో కదండి. అలాగే 2:3 చదువుకుందాం. అలాగనే వృద్ధ స్త్రీలు కొండెకత్తెలను, మిగుల మద్యపాన శక్తులని ఉండక ప్రవర్తన యందు భయభక్తులు గలవారై ఉండవలెనని. 2:4 దేవుని వాక్యము దూషింపబడకుండునట్లు యౌవన స్త్రీలు తమ భర్తలకు లోబడి ఉండి తమ భర్తలను శిశువులను ప్రేమించువారును. 2:5 స్వస్థ బుద్ధి గలవారును, పవిత్రులను, ఇంట ఉండి పనిచేసుకుని వారును, మంచివారునై ఉండవలని బుద్ధి చెప్పుచు, మంచి ఉపదేశము చేయవారునై ఉండవలనని బోధించుము అని చెప్తున్నారు. చూడండి, గాడ్లీ క్వాలిటీస్ బైబిల్లోనే మనకు దొరుకుతాయి కదండి. అంటే ఇది ఎందుకు నేను ఇది తీసుకున్నానంటే స్త్రీల గురించి చెప్పబడిన వాక్యం ఇది. మనం తెలుసుకోకపోతే మనం ఎలాగా రిమార్కబుల్ ఉమెన్ ఆఫ్ గాడ్గా మనం ఉండాలనేది ఎవరినో చూసింది కొంతవరకే మనకి ఉపయోగపడుతుంది కదండి. ఒకరు ఎవరైనా ఎగ్జాంపుల్ తీసుకు కొంతవరకే, బట్ దేవుని ఉద్దేశము వాక్యంలో స్త్రీలుగా మన విషయం ఏం రాసి ఉంచాడో అది మనం తెలుసుకోవాలి వాక్యంలోంచి కదండి. అదే రాయబడి చూడండి, వృద్ధుల గురించి రాయబడింది, యవన స్త్రీల గురించి రాయబడింది కదండి. ఇది మనం తెలుసుకున్నప్పుడు నేను మరి మనం మెడిటేట్ చేస్తే విశ్వాస ప్రేమ సహనములు లోకస్థి వీటి ఎందు జీవించలేరు. ఇది చాలా అసాధారణమైన క్వాలిటీస్ కదండి. అందుకే చాలా మంది మనం ఫెయిల్ అవుతుంటాం వీటిలో విషయంలో. ప్రియులారా, ఈ అసాధారణమైన గుణాల గురించి మనం మెడిటేట్ చేసుకోవాలి. 2:3 ఒక మాట ఉంది చూడండి, ప్రవర్తన ఎందు భయభక్తులు గలవారే ఉండాలి. ఏ ప్రవర్తన ఎందు? మన క్యారెక్టర్ కదండి. ఎట్లా వాక్యంలో నుంచి మనం తీసుకోవాలి ఈ ప్రవర్తన? యుగమేందులు భయభక్తులు అనేది మనం నేర్చుకోవాలంటే ఎక్కడ నేర్చుకోగలం? వాక్యంలో నుంచి కదండి. అది 2:4 చూడండి, దేవుని వాక్యము దూషింపబడుకుంటున్నట్లు యవన స్త్రీల గురించి కూడా చెప్పబడింది, పైన వృద్ధుల గురించి చెప్పబడింది వాళ్ళను ప్రేమ విశ్వాసము సహనములందు లోకం లేని వారిగా ఉండాలని. ప్రియులారా, 2:4 దేవుని వాక్యము దూషింపబడుకుంటున్నట్లు ఈ వాక్యాన్ని నన్ను చాలా ధ్యానింపజేస్తుంది. ప్రియులారా, నేను హిందూ కనమాట, నేను కూడా హైందవ కుటుంబం నుంచి వచ్చాను. నేను కూడా ఇప్పుడు అనేక మంది స్త్రీలను నా బంధువుల్లో నా స్నేహితుల్లో నేను చూసినప్పుడు వాళ్ళలో డిఫరెంట్ క్యారెక్టర్స్ చాలా పెయిన్ఫుల్గా నాకు అనిపించేవి. నేను అనుకున్నాను అట్లా ఉండకూడదే నా ఉద్దేశం, వాళ్ళని చూసే కాదు నన్ను నేను కూడా చూసుకున్నప్పుడు ఈ లోకంలో మనం జీవించేది ఒక జీవితమే కదా, మరి జీవించిన జీవితం మరి నాకు ఉపయోగకరంగా ఉండాలి, ఇతరులకి క్షేమకరంగా ఉండాలి అని నేను ఎప్పుడూ అనుకునేదాన్ని. నేను పూజించిన దేవుళ్ళందరినీ ప్రార్థన చేసేదాన్ని, కానీ ఏ దేవుడు నాకు సహాయం చేయలేదు. ఆ సమయంలో పోస్ట్ గ్రాడ్యుయేషన్ చదువుతున్న సమయంలో దేవుడు ఒక క్రైస్తవ సహోదరు ద్వారా నాకు యేసు ప్రభుని పరిచయం చేయడం జరిగింది. అప్పుడు నేను ఆ ప్రభుని తెలుసుకున్నప్పుడు నేను ఇంకోటి అనుకున్నాను, ఎప్పుడైతే నేను క్రైస్తవ అయ్యానో నేను అనుకున్నాను అయితే హిందూ స్త్రీలు హిందువుల్లోనే ఇలా ఉంటారేమో, క్రైస్తవ స్త్రీలు ఇంత గొప్ప దేవుని కలిగి ఉన్నారు కాబట్టి క్రైస్తవ స్త్రీలలో ఈ లోపాలు ఈ పాపాలు ఈ శాపాలు ఉండవని నేను అనుకున్నాను. ప్రియులారా, కానీ ఎప్పుడైతే నేను ప్రభుని అంగీకరించి 1 year 2 years అవుతున్నప్పుడు నేను ఊహించిన దానికి వ్యతిరేకంగా మరి క్రైస్తవ స్త్రీలలో చూసినప్పుడు అప్పుడు కూడా నేను చాలా డిసప్పాయింట్ అయ్యాను. ప్రభా, ఏంటి మీరు చెప్తున్నది వాక్యం ఒకలాగా ఉంది, మరి స్త్రీలుగా అట్లా ఉన్నారు అని నేను అనుకున్నాను. అంటే పెర్ఫెక్ట్ అవ్వాలని కాదు, నేను ఎక్స్పెక్ట్ చేశాను ఏమని స్త్రీలలో అలాంటి క్వాలిటీస్ కావాలని. అప్పుడు నేను చాలా వెనకబడ్డం మొదలు పెట్టాను, తర్వాత చాలా డిస్కరేజ్మెంట్ అయినా. అయితే క్రైస్తవం కూడా అంతేనా, శక్తి లేనిదేనా, నాకు హిందూజం ఎక్కడైతే శక్తి లేని వచ్చో
క్రైస్తవం కూడా అట్లాంటిదేనా అని నేను చాలా నిరుసాహపడి దేవుని అడగడం ప్రారంభించినప్పుడు దేవుడు ఒక మాట చెప్పాడు, నా వైపు ఫోకస్ చేసుకో, నేను దానికి శక్తి ఇస్తాను, నా వైపు చూస్తూ కదండి విశ్వాసం అనేది కర్త, దాన్ని కొనసాగించి యేసు వైపు మనం చూస్తున్నప్పుడు. అది ఇంకోటి చెప్పాడు, ఇంకొక సామెతను చూడండి, చీకటిని తిట్టుకుంటూ కూర్చోవద్దు, లేచి దీపం వెలిగించు అన్నాడు ఒక భక్తుడు కదండి. మనం అంటాం వాళ్ళలో లోపాలు, వీళ్ళలో లోపాలు, వాళ్ళలో శాపాలు. దేవుడు అంటాడు, సరే మిగతా వాళ్ళలో చూసాం, నువ్వెందుకు అది ఆ క్యారెక్టర్స్ నీలో లేకుండా చేసుకొని నా క్యారెక్టర్స్కి నువ్వెందుకు అవకాశం ఇవ్వాలి పరిశుద్ధాత్మనాతో చెప్పడం మొదలుపెట్టింది. ఇప్పుడు కూడా నేను పర్ఫెక్ట్ అని చెప్పలేను, కానీ దేవుని వాక్యంలో ఇందాక చెప్పినట్టుగా దేవుని వాక్యము దూషించబడకుండానట్లు. ప్రియరా, దేవుడు తన నామంగా నా తన వాక్యాన్ని గొప్ప చేసిన అని ఉంటుంది వాక్యంలో. ప్రియరా, ఇంకో చోటు ఉంటుంది, మిమ్ములను బట్టే కదా నా నామం అన్యుల మధ్య దూషించబడుతుంది. ఎవరి గురించి చెప్తున్నాడు? ఇజ్రాయేల్ ప్రజల గురించి. హిందువులను ఏమన్నారు? దేవుని ఎరగని వాడు అన్నారు. మన వీఆర్ అకౌంటబుల్ కదండి ప్రియులారా. కాబట్టి ఈ వాక్యలో యవన స్త్రీల గురించి చెప్పబడుతుంది, తమ భర్తలకు లోబడి తమ భర్తలను శిశువులను ప్రేమించు వారును, స్వస్థ బుద్ధి గలవారును, పవిత్రులను, ఇంట ఉండి పనిచేసుకుని వారని చెప్తున్నాడు. ప్రియులారా, మన రిమార్కబుల్ ఉమెన్ ఆఫ్ గాడ్గా ఉండాలి అంటే ఫస్ట్ క్వాలిఫికేషన్ దేవునికి లోబడ్డం, రెండో క్వాలిఫికేషన్ చెప్పండి, అది కష్టమైంది చెప్పండి, ఇందులో చెప్ప భర్తలకు లోబడ్డం కదండి. మరి దీని గురించి మనం ఎక్కువ చెప్పుకోకలేదు కానీ చాలా కష్టం కదండి, కానీ ఇట్ ఇస్ పాసిబుల్ గాడ్ కదండి. దేవుని వాక్యం ద్వారా, పరిశుద్ధాత్మని సహాయం ద్వారా ఇది సాధ్యం. ప్రియులారా, అట్లాగే శిష్యులను ప్రేమించే వారు, ఇంక నేను డీటెయిల్గా చెప్పలేను. అట్లాగా దేవుని వాక్యం చెప్తుంది మనం ఎలా ఉండాలి, మన ఇంటర్లోనూ, మన భర్తతోనూ, మన పిల్లలతోనూ, మన సంఘములోను, సమాజంలో కూడా ఎలా ఉండాలో దేవుని వాక్యమే ఫైనల్ అథారిటీ. ఎవరి నుంచి మనం ఎంత నేర్చుకున్నా నేను చెప్తున్నాను ప్రియులారా, అది కొంతవరకు మన స్పిరిచువాలిటీని ఎంకరేజ్ చేయటానికి, బట్ నాట్ మన ఫుల్లీగా, మనం ఫుల్గా దేవునిలో ఉండడానికి మనకు ఫైనల్గా ఓడపగాడి మనకి చెప్తుంది ప్రియులారా. అది ఇంటి నుండి అనేదానికి, ఇంటి ఉండి పనిచేస్తున్న వారు అనేదానికి వాక్యం మనకు వర్తించదు. ఎందుకంటే యూఎస్ఏలో అది డిఫికల్ట్, ఇండియాలోనే ఇప్పుడు కష్టం అవుతుంది, జాబ్స్ చేయాలి కదండి. అదేమి పెద్ద పాపం కాదు, కానీ ఉద్దేశం అది. నెక్స్ట్ మరొక వాక్యం చూద్దాం, ఫస్ట్ పీటర్ 3:1-6, మొదటి పేతురు 3:1-6 తీస్తే నేనే చదువుతాను త్వర త్వరగా. అటువనే స్త్రీలారా, స్త్రీల గురించి చెప్తున్నాను, దేవుని వాక్యాల గురించి మీకు చెప్తున్నాను. ఇది తీసుకున్న తర్వాత మిగతా దానికంటే మనం ఎట్లా రిమార్కులు ఉమెన్ ఆఫ్ గాడ్గా మనం ఉండగలమో నేర్చుకుందాం. అటువలే స్త్రీలారా, మీరు మీ స్వపురుషులకు లోబడి ఉండండి. మళ్ళీ ఇదే చెప్తున్నాడు చూడండి దేవుని వాక్యం, మీ స్వపురుషులకు లోబడి ఉండండి. అందువలన 3:2 కూడా చూసుకుందాం. అందువలన, ఎందువలన? మీరు స్వపురుషులకు లోబడి ఉండటము వలన వారిలో ఎవరైనాను వాక్యమునకు అవిధేయులైతే వారు భయముతో కూడిన మీ పవిత్ర ప్రవర్తన చూచి, అంటే నేను చేసుకోండి, భయముతో కూడిన మీ పవిత్ర ప్రవర్తన చూచి వాక్యము లేకుండానే, చూడండి ఎంత బాగుందో వాక్యం, అది కూడా అంటే నేను చేసుకోండి, వాక్యము లేకుండానే తమ భార్యల నడవడి వలన రాబట్టవచ్చు. ఫ్రీ నేను ఇక్కడ ఒక విషయాన్ని మీకు షేర్ చేయాలనుకున్నాను. నేను చెప్పాను కదా హిందూ కుటుంబంలోంచి వచ్చాను, ఇండియాలో మాకు హిందువుల మధ్య నేను మేము సేవ చేస్తున్నాం. భర్తలు లేనప్పుడు వారి దగ్గరికి వెళ్ళి వాక్యం చెప్పడం, వారిని వాక్యం ఎదిగింపు చేయడం రహస్యంగా, మరి అట్లా వాక్యంలో వారు ఎదగడం మొదలుపెట్టారు. రాను రాను ప్రార్థనతోనూ, వారి ప్రవర్తనతోనూ, వారు వాళ్ళు ఏం చెప్పేవారంటే, అక్క మరి మీరు వాక్యం చెప్పారు కదా, మరి యేసుప్రభు నమ్ముకోకపోతే నరకానికి వెళ్తాను అన్నారు కాబట్టి నేను యేసుప్రభుని చెప్పేస్తాను మా హస్బెండ్కి అన్నారు. లేదు, అట్లా చెప్తే డోర్స్ క్లోజ్ అవుతాయి కాబట్టి వాక్యం లేకుండానే కూడా, వాక్యంలో ఆధారంగా నేను ఏం చెప్పానంటే, వాక్యం లేకుండా కూడా మీ ప్రవర్తన ద్వారా కదా గతంలో నీ కోపం ఉంది, ఇప్పుడు వాక్యం నేను ఏం చెప్తుంది, నువ్వు దేవుని బిడ్డవయ్యావు కాబట్టి నువ్వు కోపం లేకుండా నీ భర్తకు లోబడాలి. మరి ప్రేమ గురించి ఏం చెప్తుంది వాక్యం? విశ్వాసమైన భార్యను బట్టి, ఇంకో చోట ఉంది వాక్యం మనకి ఆధారం, విశ్వాసమైన భార్యను బట్టి భర్త రక్షించబడతాడు అని ఉంది అమ్మా వాక్యం అని చెప్పేది. వాళ్ళు అట్లా పాప రోజు స్ట్రగుల్ అవుతూ, మరి బాడీని అంతకుముందు ఉన్న బాడీ కదండి, మరి స్పిరిట్ వచ్చినప్పుడు కూడా ఈ బాడీకి స్పిరిట్కి స్ట్రగుల్ అవుతూ కంప్లైంట్ చేస్తున్నప్పుడు విత్ ప్రేయర్ అండ్ వర్డ్ ఆఫ్ గాడ్ సపోర్ట్తోని వాళ్ళు అలాగా రక్షించబడి. మీకు చెప్తాను, ఒక ఫ్యామిలీ సూసైడ్ చేసుకోవాల్సిన ఫ్యామిలీ, మరి భర్తకు తెలియకుండా ఉన్నప్పుడు ఆ భార్యని ప్రభువులకు నడిపించినప్పుడు ఆ భార్య పిల్లలు, వైఫ్ చిల్డ్రన్ విత్ ప్రేయర్తోని వాళ్ళ ఫాదర్ని హస్బెండ్ని దేవుళ్ళకి తీసుకొని వచ్చారు. హల్లెలూయా. కేవలం నేను చెప్తున్నాను, ప్రవర్తన ఒకటే మనుషుల్ని మార్చేదండి, నాట్ టీచింగ్స్ అండ్ ప్రీచింగ్స్.
కదండి. ఎందుకంటే లోకస్తులు చూస్తున్న లోకాల్లో ఉన్న గ్రంథాలు మతాలు కూడా చెప్తున్నవి మనకన్నా చాలా బాగా చెప్తున్నాయి కదండి. బట్ అనుసరించడానికి మటుకు ఇట్ ఈస్ ఇంపాసిబుల్. ఎందుకంటే వాళ్ళకి హోలీ స్పిరిట్ లేడు, రియల్ వర్డ్ ఆఫ్ గాడ్ లేదు కదండి మనకున్నది. కాబట్టి ప్రవర్తన అనేది మనం రిమార్కబుల్ ఉమెన్ ఆఫ్ గాడ్గా మన ఫోకస్ ఏంటంటే ముందు చెప్పాను కదా విలువైన కదండి, రిమార్కబుల్ అంటే. నెక్స్ట్ విలువైన అసాధారణమైన కదండి. ఈ రెండు మనం గుర్తించుకోవాలి, గుర్తింపదగిన ఈ మూడింటిని నేను మెసేజ్ చెప్తున్నప్పుడు ఆ మూడింటిని మీరు కనెక్ట్ చేసుకుంటే ఈ మెసేజ్ మనకు అర్థమవుతుంది కాబట్టి ఇది. కాబట్టి మూడు రెండులో అర్థం. కాబట్టి వాక్యం వల్ల వాక్యం లేకుండానే వాళ్ళని రాబడి అంటే వీఆర్ స్క్రిప్చర్స్ కదండి, మనమే వాక్యం కదా. మనల్ని చూసినప్పుడు వాక్యం చూడకలేదు, మా మిస్సెస్ చెప్పిందంటే నాకు వాక్యం అర్థమైపోతుంది, మా మిస్సెస్ని చూస్తే షీజ్ క్రిస్టియన్ అన్నట్టుగా మన గురించి చెప్పగలగా అని దేవుడి ఉద్దేశం. మా సంఘంలో హిందువులు చాలామంది మారడానికి కారణం వారి విశ్వాసాన్ని బట్టి భర్తలను తీసుకొచ్చారు డైరెక్ట్, ఇప్పుడు హస్బెండ్స్ని తీసుకురాలేదు. తర్వాత మూడు మూడు చూసుకుందాం. జడలు అల్లుకున్నట్టు బంగారు నగలు పెట్టుకున్నట్టు వస్త్రము ధరించుకుంటే వెలుపటి అలంకారములే మీకు అలంకారములుగా ఉండక, సారీ వెలుపటి అలంకారములు మీకు అలంకారములుగా ఉండక. ఇక్కడ చాలా మందికి అభ్యంతరాలు కలగవచ్చు, నన్ను చూసినా మీకు అభ్యంతరం కలగవచ్చు, ఎక్కడ అది వేసుకుంటే వేసుకోకపోతే అది పాపం అని కాదు. కానీ ఇక్కడ ఒక మాట మనం యాడ్ చేసాం, వెలుపటి అలంకారములే అంటే ఈ ఒక్కటే కాకుండా కదండి, అది మనం అర్థం చేసుకోవాలి కదా. వెలుపటి అలంకారములే మీకు అలంకారములుగా ఉండక. మూడు నాలుగులో చెప్తున్నాడు స్త్రీలుగా మనం ఎట్లాంటి క్వాలిటీస్ గాడ్కి క్వాలిటీస్ ఉండాలి కింద చెప్తున్నాడు. సాధు అయినట్టు మృదువైనట్టు నైనా గుణమన అక్షరాలంకారములు చూసారా. అక్షరాలంకారం అంటే సపోజ్ మనం మేకప్ వేసుకుంటాం ఒక నిమిషంలో పోతుంది కదండి, మనం ఈ చీర ఎంతసేపు కట్టుకున్నాం ఒక కొద్దిసేపు ఉంటుంది తర్వాత నలిగిపోతుంది. మరి సంథింగ్ ఏ మేకప్ అయినా మనం ఏది అలంకరించుకున్నా ఇట్ ఈస్ ఎ టెంపరీ. కానీ ఇక్కడ చెప్తున్నాడు అక్షయాలంకారములు నశించని అలంకారాన్ని ధరించుకోమంటున్నాడు. అదేంటో చెప్తున్నాడు కిందే, మీ హృదయపు అంతరంగ స్వభావం మీకు అలంకారముగా ఉండవాలి. అది మోస్ట్ ఇంపార్టెంట్ కదండి. మనం దాని కొరకు ప్రయాసపడాలి, వద్దని కాదు కానీ దీని కొరకు ప్రయాసపడాలి. అప్పుడే మనం ఇక్కడ కింద ఉంది, అది దేవుని దృష్టికి మిగుల విలువైనది. ప్రియులారా అది గమనించాలి, దేవునికి ఏమి ఇష్టం, దేవుని మనం ఏ విషయంలో ప్లీజ్ చేస్తున్నాం, దేవుని మనం ఎక్కడ హర్ట్ చేస్తున్నాం అది మనం గమనిస్తే దేవునికి ఇష్టమైన విలువైన వాటితో మనం అలంకరించుకోవడానికి అవకాశం ఉంటుంది. అప్పుడు నేను చూసినప్పుడు నీకు అలంకారం లేకపోయినా చాలా అందంగా ఉంటాం మనం, బ్యూటిఫుల్గా అనిపిస్తాం కదండి. అట్లా అని కాదు కానీ దేవుని ఉద్దేశం దేవుని దృష్టిలో మిక్కిలి విలువైంది ఏదో మనం గ్రహించి దాన్ని మనం అలంకరించుకోవడానికి ట్రై చేయాలి. అయితే ఈ రీతిగా ఇప్పుడు చెప్పిన క్వాలిటీస్ చాలా డిఫికల్ట్ క్వాలిటీస్ కదండి, చాలా డిఫికల్ట్ అండి మీరు చెప్పేవి. కాబట్టి అది ఎవరి సహాయంతో, దేవుని వాక్య జ్ఞానంతో, మరి దేవుని కృపతో, యేసయ్య వాక్య జ్ఞానంతో, పరిశుద్ధాత్మని సహవాసము ఆయన యొక్క సహాయంతోనే ఇది పాసిబుల్ అవుతుంది. కాబట్టి అలా మనం చేయడానికి మనం ప్రయత్నించాలి, దాని కొరకు ప్రయాసపడాలి ప్రియుల. దిస్ ఈజ్ ఫస్ట్ క్వాలిటీ, నేను ఫస్ట్ పాయింట్ నుంచి వచ్చేస్తున్నాను. వాక్యం ద్వారా మనం అసాధారణమైన స్త్రీలుగా మనం మారడానికి ఉంది కదండి స్క్రిప్చురల్గా. రెండోది నేను చెప్తున్నాను, బైబిల్లో చెప్పబడిన ఇట్లాంటి దైవిక గుణలక్షాలు కలిగి గుర్తించగలిగినటువంటి శుభ్రుద్ధి గల గుణవంతులైన నెనరు గల అంటే కైండ్ హార్టెడ్ హార్ట్ కలిగినటువంటి వాళ్ళు, యోగ్యత గల జ్ఞానం గల పరిశుద్ధ స్త్రీల గురించి మిమ్మల్ని మీకు జ్ఞాపకం చేయాలనుకుంటున్నాను. అనేక మంది పరిశుద్ధ స్త్రీలు ఉన్నారు కదా, వారి గురించి మనం పదే పదే ధ్యానించాలి, తర్వాత వాటి గురించి మనం చదవాలి. ఇందాక చెప్పినట్టుగా ఫర్ ఎగ్జాంపుల్ షారా, రూతు, ఎస్తేరు, మరియా కదండి, వీటిని గురించి మనం ఇమిటేట్ చేయడం కాదు, వాళ్ళ గురించి మనం ఏమవ్వాలి ఫాలో అవ్వాలి. ఇమిటేషన్ ఏంటంటే మైండ్ వరకే ఉంటుంది, కొద్దిసేపు ఉంటుంది, కానీ ఫాలో అవ్వడం అనేది అనుసరించడం అనేది దేవుని వాక్య క్రమంలో దేవుని వాక్య సహాయంతోనే మనం చేయాలి. ఎందుకు వాళ్ళని మనం ఫాలో అవ్వాలి, ఇందాక కూడా చాలామంది మనకు ముందున్నటువంటి అమెరికన్ సిస్టర్స్ దాని గురించి మెడిటేట్ చేశారు కదా. ఇన్ని వేల సంవత్సరాలు అయినప్పుడు కూడా కొన్ని థౌజండ్ ఇయర్స్ బ్యాక్ వాళ్ళ హిస్టరీ ఇప్పటికీ ఎందుకు మనం ఫ్రెష్గా మనం ధ్యానిస్తుంటే, పవర్ఫుల్ విట్నెసెస్ కదండి. ఆ పవర్ఫుల్ విట్నెసెస్ ఎందుకు అయ్యారు, ఎలా అయ్యారు, విత్ హోలీ స్పిరిట్. మన